자, 여러분들 안녕하세요. 바다입니다. 오늘은 제가 소개하는 거는 바로 저 뒤에 이 머리카락 길고 귀여운 분이 보이나요? 몇 개는 뭔가 알 것 같죠? 이거는 멜론입니다. 멜론과수민의 멜론님, 쁘어님, 샌드박스 쁘어님. 이거는 샌드박스 잠들님. 이거는 저입니다. 바다. 저도 네. 제 캐릭터의 이 색깔이죠, 머리카락이. 근데 눈은 다 귀엽게 해줬습니다. 저도 약간 보면 볼터치가 있습니다. 저는 약간 잘 만든 것 같아요. 너무 귀여워요. 힛. 삼삼. 빠라바라빠빠빠라. 이걸로 이제 점프맨 놀이 할 겁니다. 안 돼! 자, 시작 전은. 잠깐만. 이미 방송하고 이거는 잠깐만 기다려봐. 그거 설마 내 유튜브에 들어오나요? 아니요. 아니. 내 유튜브에 들어오나요? 이거요? 네. 이거 귀여워요? 죽이게요? 네? 죽일까요? 아니요. 귀여운데. 방송해요. 네, 근데 잠깐 여러분들 여기서 마치도록 하죠. 제가 만든 거 없잖아요. 잘 만들었으면 좋아요. 잘 못 만들었으면 댓글. 그럼 뿅! 잘 만들었다고 하겠니?